ప్రకృతి కూడా జరుగుతుంది చూసి ఎంతో ఆహ్లాదకరంగా మారింది. అద్భుతమైన వాతావరణం, ఆ గాలి, వావ్. ఫైనల్ గా నేను లోపలికి వెళ్లే ముందు హోటల్ వాళ్ళు నాతో ఈ మాట అన్నారు. Wonderful. And I hope there's no videography. No videography. Just pictures. Yeah. వాళ్ళ కండిషన్ మీకు గుర్తుంది కదా, నా క్రూ వీడియోలు తీయట్లేదు, కేవలం ఫోటోలు మాత్రమే అని అబద్ధం చెప్పా. సాధారణంగా నేను అబద్ధం ఆడను అండ్ చెప్పే అవసరం కూడా నాకు లేదనిపిస్తుంది. మామూలుగా అయితే అబద్ధం అనేది ఒక భయం నుంచి వస్తుంది, కానీ ఇక్కడ అది నేను అనుకున్నది ఎలాగైనా జరగాలన్న ఆశ నుంచి వచ్చింది. అయినా ఈ దేశంలో సమానత్వాన్ని తీసుకురావడం కోసం ఆ మాత్రం అబద్ధం ఆడిన తప్పు లేదనిపించింది. దేశం అని ఎందుకన్నాను మీకు ఈ వీడియో చివరిలో తెలుస్తుంది. బట్టలు బాలేవని బయటికి వెళ్ళగొట్టబడిన ఈ పిల్లలు ఇప్పుడు రాకుమారులు, రారాజులుగా చూడబడుతున్నారు. చరిత్ర